아 비가 올 것 같네요 하늘이 뿌얀게 염소들이 이제 해가 지면요 도로로 나와요 아래 밭에나 위에 밭에 있다가 도로로 나와서 이제 저 염소장에 가려고 이렇게 도로 위에서 놀아요 새끼도 그렇고 아이고 아이고 저거 좀 봐요 아 이놈은 이제 또 이제 뭐 가려운가 아이고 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 야 그냥 조끼 뛰지 왜 옆으로 뛰어 개처럼 응 응 가려운가 봐 찐들기가 있으니까 거기를 아이고 아이고 가려워 가려워서 그런구나 응 어디 보자 어디 보자 어디 어디 보자 아 응 이렇게 해야죠 뿌리 조금 났죠 이게 한 달 좀 넘었어요 난지 암노미도 또 또 또 이게 누워 이게 엄마 앞치마에 막 물고 어디 보자 얘들 해충약하고 진드기 약을 자주 뿌려줘요 진환경 아이고 나한테 와서 또 받고 하하 좋다는 표시에요 여기가 아이고 참 다른 놈들이 어디로 갔나 음 아 해가 안 보이고 구름 속에 가렸네요 아 뽀얗죠 뽀얗요 아 뽀얗 우리 도로 밑에가 우리 밭이에요 여기 다 네 깨를 아이고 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 저기가 있네 저기 또 저기서도 소리가 나네 여기서도 털이 나고 저기서도 뭐 소리네 불쌍해서도 불쌍해서도 소리가 나는데 안 보이네 저쪽에 있네 저쪽 저쪽에 저쪽에 제 끝에 있네 아 구름이 웅모에 가렸어요 아 오늘 밤에 비가 오서 몰려나 고구마를 치면 저쪽에 또 하나 불쌍고 있네 아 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